อังกุยโจองจุนุยมเรียประกาศมันโตก็จำนาการในที่สำนักการให้นังพระดอวิทยาจุนเตอกรมสามิตรวีนมกตำนางดาวมันดังรถปะปีนี้ดาวใบมีนกกามันโตกาตังสมรู้ในดาวจำพวกดาวมันดังรถปะปีนี้รูปนี้สมเจมององท่านลูกใส่มิตรมิตรวีนมกตำนางดาวมันดังรถปะปีนี้สมเจลูกไปเจอกบเป้មេធាវីវិទ្យាកពេសូមអរគុណលោកប្រធានខ្ញុំមានសំណួរមួយតកតងទៅនឹងការដាក់ឯកសារព្រឹកនេះដាក់មកពីការិយាល័យសាព្រះញ្ញាយើងពិនិត្យឃើញថាយើងបានចម្លើយថ្មីនៅក្នុងរឿងក្តី004ខ្ញុំមានសំណួរ2ទី1ថាតើចម្លើយនេះនឹងផ្សព្វផ្សាយទៅឲ្យភាគីតើវាមានភាពពាក់ព័ន្ធទៅនឹងសាក់សីនេះដែរឬអត់ឬក៏សាក់សីបន្ទាប់ដែរឬអត់ទេសំណួរទី2ខ្ញុំចង់សួរថាតើចម្លើយកំណត់ហេតុទាំង4នេះគឺថាការដាក់មកឲ្យភាគីនេះតើប៉ុណ្ណឹងឬក៏អាចនឹងមានកំណត់ហេតុឬក៏ព័ត៌មានឯកសារបន្ថែមទៀតមុននឹងឈានទៅវគ្គខាងមុខនោះបាទតំណាងសហប្រជាជាតិសូមអរគុណលោកប្រធានសូមអភ័យទោសដែលខ្ញុំឆ្លើយចម្លើយគឺថាកំណត់ហេតុទាំង4នេះគឺមិនតកតងទៅនឹងសាក់សីនេះឬក៏ដើមដងរដ្ឋនីបន្តទេប៉ុន្តែគឺថាអាចនឹងក្នុងករណីនោះគឺនៅពេលដំណាក់កាលស៊ើបអង្កេតកំពុងតែបន្តហើយក៏មានកំណត់ហេតុថ្មីថ្មីទៀតហើយតាមដែលខ្ញុំដឹងគឺមិនមានពាក់ព័ន្ធនឹងការសាក់សីដែលជំនុំជម្រះទេគឺយើងបានដាក់សំណើកណាមានការអនុញ្ញាតឲ្យដាក់ចូលកំណត់ហេតុទាំងអស់នេះយើងនឹងប្រកាសឲ្យភាគីបានដឹងប៉ុន្តែយើងនឹងប្រកាសឲ្យដឹងបានកាលណាយើងបានការអនុញ្ញាតគឺមានតែ4ទេប៉ុន្តែ4គឺតកតងនឹងការជំនុំជម្រះប៉ុន្តែផ្នែកផ្សេងៗទៀតគឺមិនមានការពាក់ព័ន្ធនឹងការជំនុំជម្រះដែលកំពុងតែបន្តនេះទេបាទច្បាស់លាស់ហើយចឹងបាទសូមជួយថាមិត្តវិញនៅមុខដើមរងរដ្ឋបាវិនីជួយរំលឹកមើលប្រធានសូមអរគុណលោកប្រធានមាដាមឡាប៉ាទីស៊ីវីលសូមស្ដីលោកស្រីvous voulez continuer mes questions ខ្ញុំនឹងបន្តសួរលោកស្រីបន្តទៀតហើយនឹងនាំលោកស្រីមកនិយាយពីរយៈកាលឆ្នាំ avril ou mai នៅ1977ខែកុម្ភៈមីនាមេសាដូចលោកបានលោកស្រីបានលើកឡើងកាលពីគំមិញហើយលោកស្រីបានឃើញអ្នកដឹកនាំចំពោះនៅរបបខ្មែរក្រហមបានមកធ្វើទស្សនកិច្ចនៅកន្លែងនេះលោកស្រីធ្វើការគឺនៅត្រាំកោលោកស្រីបាននិយាយផងដែរអំពីឈ្មោះតមុកអញ្ចឹងខ្ញុំចង់ដឹងថាតើបើតាមលោកស្រីចាំអូឌីរីជង accompagné Tamok ce jour-là. តើមានអ្នកដឹកនាំផ្សេងទៀតទេដែលអមតមុកនៅថ្ងៃនោះចាណៅសង្គមកម្ពុជាប្រជាធិបតេយ្យខ្មែរក្រហមគឺលោកអតតាមុកគាត់បានអមមេដឹកនាំខ្មែរក្រហម3រូបដែលមានជិះរថយន្តទៅឈប់នៅទីនោះគឺលោកប៉ុលពតខៀវផននួនជាហើយនឹងតាមុកតាមុកគាត់ជីឡានគាត់ឯខ្លួនចាគាត់ទៅទស្សនកិច្ចនៅកាលឋានបលាយអូឡើងជីកបលាយអូច្បក់ដើម្បីបូមទឹកនៅបឹងអូច្បក់ចុះទៅស្ថានីយ៍ចុះទៅកងលិចណល់ទៀសភ្លើងដើម្បីធ្វើស្រែឲ្យបាន3ដងក្នុង1ឆ្នាំចាJe vous remercie, madame la partie civile. Vous avez donné les noms de Kyo Sampan et Nguyen Chia. Je voulais savoir comment vous avez reconnu
ตาลูกใส่สมสควอลลูกเคสมพอนมือตัวสควอลจีเคสมพอนนั้นตามระเบียบหนาจ้าขยมสควอลไอซาขยมเอาเถื่อการนั่งจะมวยนั่งเมย์กองเมย์กรมเมย์กองประเทียนกองประเทียนกองเกตาลูกปอดปอดมาไอเคสมพอนให้ขยมชอมือขยมชอมืออันยมดากวาดเตี้ยให้กวาดให้เกให้ขย่มก็จะบากับได้ไรได้เถื่อกาเอาสักกรรมให้กอดดาวตะไลดาวผงหัวตะไลพดปลายนั่งให้ดังอย่างกอดตะนาเตี้ยขย่มไรได้ต่อเตี้ยจ้าขย่มสกอลกอดบ้าจ้าAviez-vous déjà vu?ตาม่นทั้งไงน้องตาลูกใส่ทรอบบานเคยลูกเคสมพรเด้ขยมทรอบเคยตั้งปีสังคมมาเรียนโยมปุ้ยเมียนกษัตริย์บัดรูปน้ำนางเรียหาขยมมันอ่านมันสกอลสมบูกรตั้งปีสังคมเรียนโยมจำนวนมุนหายบานได้เป็นนังกอดโจเต้าขยมกอดบานสกอลกอดจะให้กอดบานดาวหาวมีกองมีกองมีกรมประเทียนภูมิปณะคุมไอ้ดาวตามกอดชโงตาให้ขยมเรศได้มันต่อจะให้กอดดอลกอดไงนั่งแบบกอดตัดดอลหักกองมวยเตี้ยบองขยมเอาของจึงหักกองมวยกอดบานเคยได้เคยมีดักดอนไม้หอมตั้งใบนางดาวตัดดอลมาดมหักหัวหักกอกองมวยติดจ้าMerci merci madame la partie civile มาสมอคุณลูกสไลลูกสไลก็บานยี่ปิชมวนวนเชียร์ได้มันมันนี่จังเฮียมจังดังท่าตาให้ไอ้ก็ลูกสไลดังท่าทั้งไงนู่นนั่นคือลูกนวนเชียร์ได้แต่ถือเทศนาเกิดนั่งจะเนี่ยมูลท่านเนี่ยเกี่ยนเนี่ยจ้ามีก้องกับหลบจันโจลประชุมมวยบ้านกิสกอลจ้าเกี่ยมีก้องกับน่ะสลบก่อนน่ะคุ้มหายเกี่ยสกอลเกี่ยยีปราบมีก้องยิ่งสกอลยีปราบยิ่งแต่ประมุขรอดกรรมปีเจ้าหมอตัวสนักเกย์ผัวกอดเจียนประมุขรอดดักนอมปฏิกรรมปีกายจะโกนเยียบเตะกามปีเอาไว้ไว้คือกอดเนี่ยนอมุกจ้า merci madame la partie civile vous avez évoqué ma somme à quoi ma langue serait que ban tha mien ta mok phong dai na khnong kana pat phu nung chang nyom chang dang tha ta mun nung mun thngai tesana kech nung lok srei thlop ban khoeng ta mok teหลบเคยจะยึกยอบเพราะย่อมเราจิตโอ้จะบอกจิตแต่สมกจ้าก็สามอคุมเลยโบย่อมเคยก่อนยึกยอบ Je vous remercie, Madame la partie civile. Je vais revenir sur une information que vous avez donnée avant la pause déjeuner. Vous nous avez parlé de ce neveu qui était moine et qui aurait été, je vous cite, défroqué.แต่ตรงที่บางที่บางคำอ่อยสักจังยิ่งสมัยลูกชายปัญโยเลยบางระเบิดอันปีเรื่องในขโมยลูกชายนั้นท่าดาวิปัญโยเลยจะบ้าท่าตาลูกชายชอบสักเชี่ยมาไว้นังกอดท่าตาลูกชายอาปัญโยบนไทยมาได้ท่าเมียนเรื่องไอ้การล้างจะบูรุกอดจ้าขโมยขย่มเจี๊ยขโมยบางเกิดปุ๊กขโมยนั่งเจี๊ยบองปลอกขย่มบางเกิดหายขโมยนั่งสังคมรอดลนนอนังมาได้ขย่มประจูนเจ้ากวัดเอาแต่เน่าคางพี่กับบ้าจิตนุ่มโซนังคางนังกี้ยีตาเกี้ยเจมูลทานเนี่ยจ้าหายก็โยเต้าก็บัวหลายเจ้ากวัดนังกี้ประจูนเต้า
สบังก็ผมบัวดาไปบัวให้กิจองไว้จมรกใบใบตะแก้วกิบสักสักให้ประดายาจ้าประดายามวยนังแปดภูมิเงินประดายาประดายาจังเต้าดาไปเลยกิไว้ใบตีกรองพนมเป็นนังใบตีกรองตะแก้วกิดังกับวัดรูปกิตาบวชรูปขมวยขยมนังเชียก้นเมตเฮียนเอาบะตีสุบหายเก๋ก็หาวบะปนนังมอไปเพี้ยซาเอาไอ้สำลับพระใดเจ้าตาเฮียนอัดนังจัดขมวยนะจัดขมวยยังใบปีนเป็นมาเก๋สำลับเราจัดขมวยยังไงจ้าหายดาเปิดใบเฮียนเนี่ยใบยังรุมดอกบานเนี่ยบานจีดูนะแต่ลองมาขยมนั่งก่อนมาปราบผีเรื่องราวเด็กเมียนเปียปูเวไอ้นั่งจ้าดังดอยซาแต่ลองจีเย่เย่ประกาศบอกเจ้าว่าลองแต่ลองมาได้ขยมจ้าJe vous remercie, Madame la partie civile. Vous avez évoqué ce matin, c'est en tout cas la traduction en français, le terme de mariage. Vous venez d'évoquer cet après-midi le terme de vœu d'engagement. Je voulais que vous expliquiez à l'avenir si votre neveu s'était marié.ក្មួយរបស់លោកស្រីនឹងបានរៀបការយ៉ាងម៉េចហើយក្នុងលក្ខខណ្ឌយ៉ាងណាដែរដែលពេលតែគេឲ្យគាត់រៀបការនោះចាសំទោសបដិញ្ញាមិនរៀបការបដិញ្ញាបដិញ្ញានៅមុនយើងបែកទីក្រុងភ្នំពេញចាពលពតគេឲ្យបដិញ្ញាហើយប្រពន្ធនឹងធ្វើបែកអង្គមកាច់ចាដល់ពេលបែកទីក្រុងតកែវបែកទីក្រុងភ្នំពេញដឹងថាប្តីនឹងជាកូនខ្មាំងគេថាកូនខ្មាំងធំអញ្ចឹងគេឲ្យប្រពន្ធនឹងវះពោះយកប្រមាត់ធ្វើថ្នាំអង្គមកាច់គេទៀតចាមូលហេតុនឹងបានថាជាដូននឹងមកដល់ពេលបែកហើយគាត់មកយំជ្រែកច្រាក់អាណិតចៅអណាចៅគាត់អត់មាននៅភូមិរ៉ៃហ្នឹងទៀតទេគាត់សុំគេមានអតិថិខ្លួនចាញ់ទៅនៅស្ងាយនៅរ៉ៃហ្នឹងគាត់នៅបានគាត់អណាចៅចាប៉ណ្ណឹងMerci madame la partie civile. Une dernière question parce que je suis toujours pas très clair sur cet événement que vous nous racontez aujourd'hui. Est-ce que votre neveu, qui est devenu moine, qui a été évoqué cet après-midi, a été ensuite marié pendant le régime? Est-ce que c'est ce qui s'est passé ou non? Je n'ai pas très bien compris votre côté moine. Je suppose. Je n'ai pas très bien compris votre côté moine. Donc, je suis toujours pas très clair sur cet événement que vous nous racontez aujourd'hui. Je n'ai pas très bien compris votre côté moineบัวเจี๊ยลูกซองให้เก็บสักดับสักให้กิจจับไอ้ปัดญาจับไอ้ปัดญาให้ผมเปะอาวุธเพื่อกองทัพมาหอมดับใบหมอกบ้านที่กรองตะแก้วจ้าบ้านที่กรองตะแก้วใบบ้านให้กิดังท่าโกนเมตเฮียนขโมยยำนั่งเจี๊ยโกนเมตเฮียนปวดปฏิสุบตะแก้วเก๋ก็ឲ្យនាងជាស្រីហ្នឹងប្រពន្ធហ្នឹងហ៊ានចម្លាប់ប្តីឬអត់កូនខ្មាំងប្រពន្ធហ្នឹងគេឆ្លើយថាហ៊ានគេហ៊ានចម្លាប់គេចម្លាប់ខ្មាំងដើម្បីគេបរិវត្តគេគេក៏ហ៊ានចម្លាប់ចងស្កាងគេវះពោះវះពោះហើយគេយកប្រមាត់យកធ្វើថ្នាំនឹងគុំកាច់គេចារឿងហ្នឹងប៉ុណ្ណឹងសំណួរដដែលដដែលនេះគឺតំណងតែមានតែពាក្យមួយទេដែលលោកស្រីឆ្លើយនឹងអត់យល់អង្គជំរះក៏ដូចជាមេធាវីសួរលោកស្រីមិនយល់អំពីលោកស្រីពាក្យថាប្រើពាក្យបដិញ្ញាតើបដិញ្ញានឹងទៅធ្វើកងទ័ពដើម្បីទៅធ្វើសង្គ្រាមជាមួយនឹងទាហានលន់នល់ឬក៏បដិញ្ញានឹងមានន័យថារៀបការជាមួយនឹងគ្រូពេទ្យអានឹងញែកឲ្យដាច់ថាបដិញ្ញានឹងមានន័យថាបកស្រាយ
ท่าลูกใส่ยุลท่าตากรายงานนำไปโจดตบรากองตัวนำไปเวรุมดอกติกรงเด้งตะแก้วหรือก็ปรายงานนั้นคือมีในท่าเรียบยกสตรีได้จีกูเป็ดภูมิเทวีจีบป่วนคลายบานดีเอาชุบะล้อจำนวนนี้แต่ปนังเด้มาจะจะเวรยังนะปรายงานโยครูเป็ดกุมกันนั้นจีบป่วนจ้าต่อเตียนสมเจต่อเตียนลูกไรไม่จะวิAlors du coup ça mérite peut-être une autre question madame la participante. Madame Chang, khiem som chat sumnu banto muoy tiet. Est-ce que vous pouvez expliquer les circonstances dans lesquelles son mariage a eu lieu? Lek khan rư ko kalakasa nei ka riep ka nang te lok srei dang pi kalatesa nei ka riep ka nang te. Riep ka khmuoy nang khnyom ot dang te phua ke nau i srok prai ka ba. Khnyom nau le bo. Cha.บอกกรมปลปอดบ้านยมบ้านเคยเนี่ยไปได้ยาได้เน่าอะไรยมเน่าน้องบ้านเมียนลูกยมอัดดังเลยดังดอยซาจีโดนจีโดนเนี่ยเน่าอย่ามวยมวยยมนั่งจ้าเท่าจะเจ้าเจ้ามาได้ยมดังตามจีโดนนั่งเลยJe vous remercie pour ces précisions. Bang nhom sa okun da ban chlai bam phlu ma ai le ning nhom som su ban to ta vai de lok chlai ban chlai tet la ka na lok ban ye tha ban chou ruom ta pe pritika nei khnom phum robas khum robas lok srei te ta chang ta lok srei thlop khoeng ke riep ka nei khnom phum nang te nei khnom khum lok srei te nei khnom robas khmai kahom nangขยมเคยเก็บดัดยาตามภูมิขยมได้ก่อขยมได้ปันแตกไปติดกู้เลยแต่เป็นพระโอนพระขยมพระโอนพระเมียนอยู่ชวนปีเนี่ยดัดยาเนื้อสหกรกองมุ้ยนังเชิญแต่หมกเนี่ยหมกดัดยาจ้าแต่ตามภูมิเคยติดกู้เลยใบบุญกู้เลยจ้าSi je comprends bien, Madame la partie civile, vous avez été témoin dans votre propre commune d'un mariage, d'une cérémonie de mariage avec quelqu'un de votre expérience. Et vous avez entendu dire que parfois il y avait des cérémonies avec un plus grand nombre. Est-ce que j'ai bien compris l'information que vous avez à la cour aujourd'hui? Je vous ai dit que vous avez été témoin de votreจ่าในกองมวยนั่งแสงฉะกองกองมวยกองขมรูนั่งโอนขยมได้จ่าไปเตาประดับงานไปเตาประดับงานนั่งได้กี่จัดมาตามภูมิเจ้าภูมิโดนประดับงานจ่าสามสับกู้กับสามปีโอนขยมแต่ประดับงานนั่งประดับงานให้อัดบ้านน้อมปปุ่นนั่งมาเตะให้จ่าประดับงานคือปปุ่นนั่งเตากองเตาเฟอร์กาตามกองกองกะสิกอการตอนประดับงานเอากองอยู่จุนแต่เป็นเรื่องเมียนครูซาประดับงานผปุนให้เอ้ยกองกะสิกอเหตุใดหลายธรรมดาโดยยืนถึงได้โดยเนี่ยอีตรายไม้เมียนครูซาตามกองจ้าDernière question sur ce point. Bah, tant que nous sommes sous le regard de Moïse, ta nana. Les cérémonies de mariage. Chien nè, riep cham piti riep ka ni, bah tam luk sai dang. Tam khyom dang ku kita ong ka pa thau oi phadak nha, oi phadak nha, phadak nha, chia phadak pun chang tai khu nha ta mok e mao na.องกาเกตมกตมกนังเจกอดตัวบานแผนกานังปีนาทิตตายกอดมาเรียบจอมกาปัญญาหนึ่งจ้านังทะกอกองมวยมกเป็นในกาอาลาคุมเลโบ
Je vous remercie, Madame la partie civile. Je voudrais vous ramener à un événement que vous avez évoqué ce matin lors de votre audition. Vous avez expliqué que votre frère était en train de fuir au Vietnam. Vous êtes bien certaine d'avoir compris ce que vous avez vu. ลูกชายบ้านเคยจ้าลูกชายปัดเจ็บบ้านยายกลายเป็นคนเหม็นท่าบองเพราะลูกบ้านลูกชายบ้านเคยจับหมอกวิ่งดอกไม้ของจำหมอกวิ่งหายเกี่ยวกับบ้านเจียตักไตรเลือกกอดลูกชายบ้านยายจังแม่นหรือก็ขยมโยลจะลำเตลูกชายจ้าย้อมยายจังจีกาเป็ดจ้าเงินยายจังจีกาเป็ดแม่น Merci, Madame la partie civile, pour être très claire sur cet incident. Je voudrais vous rafraîchir la mémoire et vous faire réagir un document E-54 IRN en anglais 0704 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 IRN en anglais
ชมูฮรันชมูฮรันนั้นลูกชายสกอลเด้ให้ลูกชายเพิ่นยลจนตลาดกาถ้ารันนั้นสิแน่นาให้มีเรื่องไอ้ขาดล้างจมปูชมูฮรันนั้นสมูฮรันนี่แหละมิตรแพะบองโยมเตะเฮาจิตจิตគ្នាจอกគ្នាให้กอดปีหน้ากอดเนี่ยดาวเต้าบัวគ្នាบ้านพมวยเปิ้ลเนี่ยนั้นรถเต้าเวียดนาม ให้ตัดดอกสง่ายมันติดนั่งภูมินากอดบานตัดดอมกําเพลิงไปชลบเพ่หมวยดอมบ้านสเปียเต้าให้ยีได้กอดหมอปราบมาหมายเขยมนั้งกอดอดได้กอดมุกบองเขยมเต้ถ้าโกนยีไอ้นั้งเท่ากับจับบ้านยอมมาให้จองไว้เธอบาปช่วยมลายให้เจ้าตัดไตรได้ Je vous remercie, madame la partie civile. Avez-vous déjà entendu l'expression lorsque vous étiez à Tramcock dans ces années-là? Avez-vous déjà entendu l'expression d'offense à la moralité? Saviez-vous à l'époque, madame la partie civile, d'offense morale que les groupes dont vous venez de parler avaient commis? ปูนั่งจังเขาสารทอกิดังกิดัตรนกรรมอะไรใดให้หม้อหม้อจำนวนเทียดดัตรนกรรมเฮ้ยมาเกจองกอสำหรับครูนจ้า
pour rebondir sur cette dernière information que vous venez de donner à la Cour, ces personnes qui auraient été accusées d'offense morale et qui se seraient pendues, est-ce que c'est quelque chose que vous avez été témoin, que vous avez entendu? Est-ce que vous pouvez donner un petit peu plus d'informations au tribunal sur cette affaire, sur cet événement? Est-ce que vous pouvez donner un petit peu plus d'informations au tribunal sur cette affaire, sur cet événement? จ้าย่อมอัดดังแอร์เรือนั่งย่อมลือตามเกย์เกย์นั่นแอร์มูลทานเตี้ยนะมาปราบนั่งไงแบบก็เมียนจับย่อมหลับแม่นก็ดังเป็นแอร์มูลทานเกย์มาปราบย่อมแต่โอ้อีนั่งขมาเกย์เราจองคอยหลับครัวนะย่อมอัดบานเคยไงแต่ดังแต่เขาใส่ท่อเกย์ดักแนววอดแนววอลโบเกย์ดักกุกนั่นนั่งให้ทางจองคอครัวไอ้หรือก็เกย์นั่งจองย่อมอัดดังเต้ปนเนี่ยมูลฐานเกมอนเนี่ยยีปราบท่าอีนังจองก็สำหรับครูนจ้าJe vous remercie, Madame la partie civile. J'ai une dernière question. Vous avez ce matin, au milieu d'audience, évoqué le souhait de parler de femmes. Vous avez interpellé le président à ce sujet. Je voulais savoir ce que vous aviez à dire à la cour au sujet de ces deux femmes que vous vouliez parler. Je voulais savoir ce que vous aviez à dire à la cour au sujet de ces deux femmes que vous vouliez parler.เจียมัดแผลเนี่ยเราเธอกองจิตจอบนี่ไอ้กอดเจียพอนระบาดโลกเนี่ยพอนระบาดโลกเนี่ยจำเรียงเราจุเจียนเนี่ยโอ้ยมัดโอ้ยจอมันให้พอนโรคโอ้ยจอคอนจีเนี่ยเพลงจ่ามดใส่ใส่ปีนังเย่มดแผลขย่อมเธอการในกองเฮ้ยกอดแรงได้กอดคลางปูกายนะเมียนาคลางนะกอดดิกอดแรงตะกี้ใบมันจะเฮียงใบมันจะเฮียงแรงคลางเฮ้ยกอดท้องโต้งท่าหกใบอัดไอตีเฮ้ยไอปังรังโกลิมฮอหลวงรังโกลิมฮอปดักงาปรังแรกได้ให้หกใบอสไอชลอละเป้าปรึกละเป้าหลังเย่ตะไลชลอจังรอไงให้หกบักเกิดเย่ตาปันนังกุดหายก็เกี่ยจับกวาดโยโตเอาเนาเปลี่ยนนี่เกี่ยเอาแต่หกใบไอเกี่ยโยกวาดเอาเนาเปลี่ยนนี่เลยโบเอาแต่หกใบไอเอาแรงก็เราเปลี่ยนในนั่งหายก็ปวดเนื้อสาภูมิย่อมนั่งไงเนื้อสาภูมิย่อมภูมิย่อมเน่านั่งแกย่อปอดเมียนย่อนอมปอดเมียนเมาโจลคมแกดังเรื่องบัดยองปีนั่งเมียนนักกรรมบาลเราขนองนั่งกู้จับรุมโลภขบเนี่ยต่างเราเปลี่ยนในลาคมเลโบบอมเปียนเอามัดแผลยมปีนั่งนั่งสลบภูมิยมากิโยสบดไอเมียนกาเหยกไก่เนื้อสะคมคูมากิมาให้มากว่าตัววิ่งกว่าบานยีเลนอยู่มวยยมท่าโอ้ยอัดบานดีตาเมียนเขากิโยดาเปียนนั่งปวดกันนะคมปวดเนี่ยทมนกน้องนั่งกิเกลุ่มโลภเฮจิกาสลายหายกินอมโยตัดบัดมาดังกิโยตัดดักนู่กุกนาสำหรับนู่ก็ไหลนาบัดหูดJe vous remercie, Madame la partie civile. Je n'ai plus de questions, Monsieur le Président. Je vous remercie, Madame la partie civile.เย่ตอนนี้เอาเมียพอดอลวิธีการจุนเตอร์กรมสะเรียญยาบ่าดำไปเมียนอกาหนองกาตั้งสมรู้ในดาวจิปูดาวมดังรัฐปะวินีรูมนี่สมเชิญจ้าสมกุลลูกเทียนสมกรุบลูกเทียนลูกใส่จักรัมสมกรุบพิกีหนึ่งองสำนักการแตงมูลสมจุนเดบซัวลูกใส่กลมล้นยมเชี่ยดำนางสะเปียญยาชิดให้เขมีสมรู้มวยจุนล้นโตจองเอาลูกใส่เหมือนเจ
สมนุตีมวยดอกบอกย่อมคือเปียปอนเตือนเรื่องได้ลูกใส่บานชลอยปรับพิธีน้องหมกดำบันดังรับประเวณีแต่ตรงเตือนการได้ลูกใส่บานเคยตามหมกยืนหยกหยอบย่อมช่องสู้เป็นเจ้าท่าเนื้อเป้ได้ลูกใส่ในยัยท่าลูกใส่บานเคยตามหมกยืนหยกหยอบนึงตาพิจารณาลูกใส่เคยตามหมกเนื้อกลายนะจ้าย่อมเคยเอากาทานในย่อมเถื่อกาดอกย่อมแรกได้ไปไล่ดอกย่อมเต่าตู้จีจิมรกมหาตาเปลี่ยนมหาตายนั่งย่อมเคยเนี่ยเคยแต่มกอดจงก้าก็จีกองเต่าจงก้าก็จีลาสีกว่าเต่าจ้าเคยจะหยกหยอกลูกชายดังได้ท่าแต่มกอดจ่อลาอุ้งตะกาทานนั่งกอดเต่าเถื่อไว้ได้ในกลายนั่งตามแต่ขยมดังนังเมกองขยมท้าท่ากอดเตาปองรังโกลิมหอเอายืนเฟอร์กาจำรกดำใบเชียนเตาหอมหาอ๋อจานหาโลดพลอมหาจะโบจะบายมหาจะโบบายกอดคือโฮปบอดมาเวทนะจ้าลูกชายดังแต่แต่หมกเมนตัวในตีไอ้ได้นึกสกปรกก่อนนะแต่หมกเมนตัวในตีเจียจะใบแค่ตรุดใบแค่กับปงสปื้อตะกายกับปอดจ้าตัวตีก็ทมเทนะจ้าคุณให้การไปปรึกไม่ลูกใส่บ้านผมเลิกดอลกงโปรชบองหรือบอลลูกใส่ได้ตระบ้านกี่ยกตือสำหรับเนื้อคังกาดเตะตะมกลูกใส่ดังเตะท่าเตะตะมกมีนตีตังเนื้อครบภูมิคุมหนาได้จ้าเตะตะมกเอาเพลาเต้าบารายของจึงแค่ตะเกียวขังเจิงข้าติก้าให้เอาปีของไรขนอลจ้าเอาลือตักแต่ตะมกเอาลือตักนาจามภูมิได้นักน้องภูมิคุมไม่ได้คุมบารายสระกโดนแก้วจ้าสมกุลแล้วคุณโจมาดอประเทศนบอดมวยเซิงเตียดกาปิปรกเหม่งลูกชายบานรับองศาบรรดากาธาลูกชายหายหนึ่งกรมกุศลระบอลูกชายตระบานเกยจุ่มเลียปีพนมเป่งตือสกตรามเกาะบรรทายปีตะดอลเพลียมนั้งประเดี๋ยวระบอลูกชายตระบานเกยเอาตือจุยซานซองรุงในขังกาศลาคุ้มเลียโบสมัยลูกชายเป็นเจ้าท่าตาในกะไหลน่าในสลาลีโบนึงให้กอดตัวทัวนึงทัวกี้เปิดประกอบจ้าตัวทัวนั่งเอาปีกังเชิงสลาคมเล็บโบเหมือนเก่าได้นะจ้าปีกังเชิงสลาคมเล็บโบนั่งเหมือนกับดำเท้าจังกับโกนเชื้อดำใบซังเจี๋ยซังเจี๋ยโรงตู้ตู้แบบยืนน่ะทำไมจ้าซังเจี๋ยโรงตู้ตู้ยังพาเจี๋ยปีขายใบขายซังหายบางเกดักนอมยืนปีของไรอังสาวมาของไรสลากมรูอังสาวนั่งมาเนาว่าผู้อ่ะโตมโตมไปซังหายนั่งจ้ามาซังโตมชราวนะผู้เอเจียบัวรอดได้เจนบิดนมเป็นเต้ามันเอามาดมนั่งได้เก็บไปจูมเดี๋ยวนั่งมาอ้อมันเอาอะไรเก็บสร้างเอาปีกึ่งเชิงเดี๋ยวลาคมเลยโบ้จ้ามาเนื้อก็เลยนั่งบานประมาณทั้งไงบานมาทั้งไงปีทั้งไงนะเก็บมาหาโยต้าอยู่หลับเจ้าเอาไปนั่งจ้าเก็บชายเคยรูปทอดจ้าคุณจองดังทารงแต่ซองในขังเชิงสลาลีโบนั่นคือซองสำหรับแต่ดับไปชีจุนทำไมเราก็มีไปชีจุนบวชทานในขังขนมนางได้
ประชาชนจ้ามูลฐานเอาหนังได้จ้าว่าประชาชนเกมูลฐานจ้าหนังเกเมียนระบอบเกหอบครุกร้อนนะยื้อกระจายตกสลายจ้าสมัยลูกชายช่วยไปเจ้าท่าการแต่สันซองโรงนั่งคือโรงนั่งเกสานซองนึกไปแบบได้ลูกชายตัดดอนนั่งเกกระโปรงแต่สานซองหรือก็ไปตัดดอนบันเกบังกวาดไปสานซองทำไมแต่มาดองหรือก็ตัดดอนนั่งมีเกกระโปรงซองหายคล้ายจ่าเรื่องนั่งเฮียมอดดังเอออดดังทาเกเบียนสานซองหายคล้ายน่าอดดังเลยนะแต่ดาเปียเฮียมเฉลี่ยปิดพนมเป็นเต้าดอนภูมินั่งบันเกฮาวได้เยอะเนี่ยเบียนกำลังปูปูเดี๋ยวมีนบุปผลนะต่อสร้างซองต่างออกนี่ครุภีครุครัวซาเดี๋ยวมีนกำลังพอพอต่อสร้างซองออกนี่เหมือนเต่าแต่เยื่อมวยเต่าครุภีจ้าจังขยมโยจิกาตรมตรึงเต็มในท่าสร้างซองรูงหนึ่งหายคือไปเชื่อชนจังจ่าต่างทำไมกี่เอาโจต่างเล็กน้องรูงหนึ่งต่างจ่าต่างทำไมเอาเนาโรงนั่งหายเอาเนาโรงนั่งหายเกจับประมูลกำลังทบกลางเยอปลกรรมจับไปยืงสร้างสร้างโตมาเนาหายจ้าจ้าสมกุลหายลูกชายทาได้หรือบอลูกชายตระบาลเกยกเตอร์สำหรับจ้างให้ลูกชายบันเจาะบันเตกทาตาได้หลบระบบหลบใส่นึงมีนตุ่มเนะตุ่มนองเอาไว้ชิมวยนึงระบบลนนอลพอสันมากดมีนทาตากดมีนตูนตีหรือกดถนัดเอาไว้ได้จ้าตัวนตีกดคือกดทเวจีแปดตะเฮียนกดแปดตะเฮียนพี่บาลปุ๊แต่เฮียนได้เนาสมอภูมิเท่าครอบจากก่อนมุกมือก่อนเพียบาลแต่เฮียนเท่าครอบแน่จะมือแต่เฮียนก่อนเพียบาลก่อนเนาเป็ดบัวได้กี่ล้าให้นางเป็ดเป็ดเป็ดเนาอีกเบียดของจึงแบงจึงสาไม่เป็ดไอ้อะไรนางเพลิดหมูเป็ดนะเกตโตเมลีแปดเกตโตเมลีน้องน้องปีกับเธอการอะไรปีแปดน้องจ้าสมกุลหายแปะป้อนหนึ่งได้บอลลูกใส่ได้เนื้อเป็ดได้ลูกใส่หายหนึ่งกรมกุศลตระบาลจุ่มลีตระดอสกตรำเกาะมุนระบงตาตาเกมีนบังควบเอาหรือก็หาลูกใส่เอาแต่เพื่อประวัติรูปสังขัยหรือก็แต่เสียเจ็บประวัติรูปไปเด้เป็นนั้นเกหาเธอประวัติรูปปีดองประจูนดาลสกตรำเกาะนั่งเนื้อโปรซังนั่งเธอประวัติรูปดองดาวมาประมูลภูมิมาเหมือนโตมนั่งเธอประวัติรูปดองตีดเธอว่ารูปหายดังเทียดถ้ากอดอันนี้เธอก้ากับเธอแปดเจียบาดบู๊เธอแปดแปดจังหายแล้วหายกี่หายขอเทียดกี่มาใช่ใช่เชยขนมขออ้าวน้องเดี๋ยวเมียนดาวรูปทอดรูปทอดน้องทอดตุ่มทอดกับมุนโยสนามน้องให้ด่าน้องกับเปล่าน้องตอนมาโยใจให้ด่าเปรกี่ไว้ไว้ดอกใบเต้าก็เขาเอาโมลยอดยองสบองซอนั่งก็ยอมเอาย่อมเอาก็จะกระจุกเต้าคืนรูปถอดจ้าลูกชายท่าเกอเอาเธอประวัติรูปตาประวัติรูปนั่งเกดมรอยเอาเธอกรุบเนี่ยมนุษย์นกน้องพุ่มหรือก็เมียนกาบังใจไปเชื่อชวนจ่าไปเชื่อชวนทำไมเราแต่เธอได้ประชาชนจ้าเมียนตีไอ้เถาเธอวาดรูปประชาชนจ้าเกมาเธอวาดรูปเยอะเนี่ยทำไมประชาชนจ้าอ่อนเมียนเนี่ยเกวาดรูปเกเมียนตั้งปีสนามจัด
มวยจัดปีมาโทษจะให้เยอะเนี่ยจัดพรามเนี่ยดำเปิลเมซาเนี่ยยังเจ้าเต้าคือเท่าเทวดารุ่งอ๋อจ้าเนี่ยน่าจะเนี่ยเทือกประวัติรูปลูกชายเทือกลุนไอ้ที่ใส่กลุนไอ้ด้วยก็เมียนเนี่ยน่าช่วยเทือกให้เนี่ยน่าจะเนี่ยปรับไอ้เทือกประเทศภูมิประเทศภูมิอานุประเทศภูมิไอ้เนรีเนรีเกติดเกิดเอามาดาวสัววารุเยอะนั่งเมียนขณีใบเนี่ยจ้าเกิดเฟอร์ล้วนเกะเกิดกอดล้วนเกะยังอ่อนเมียนตัวตีกอดยังเมียนบิ๊กเมียนเผาเมาไปนะอ่อนเมียนยังเราเต้าบาดได้เตะจ้าประตอปีทั่วประวัติรูปหายบัดดังท่าชีประชาชนทำไมรู้ประชาชนจ้าประชาชนหมู่ฐานนั้นถ้าตามีนการประพฤติโดยเนียดได้เตะจมพูประชาชนจ้านั่งประชาชนทำไมประชาชนจ้านั่งประชาชนทำไมมีนข้อข้อเนียดได้ไล่ได้เนียปุ๊กเอปุ่มมูลฐานปุ่มยืงปุ่มดำเปิลเมซารองจำแต่ไงได้ยืงเบียนของพ่อเกนังโยโย่แต่เรียนโซ่เรียนโซ่คือเนี่ยทำไมโยแต่สำหรับเกโย่เนี่ยทำไมสำหรับจอยเนี่ยจ้าอดได้เบียนคืนบัดมันเนี่ยซ่อต่างพวกยมเต้าเน่าคนนั้นประมาณใบชั่นน้ำผมใบใครเพย์ไงไอเมียได้บัดนะจ้าบัดเนี่ยทำไมโหดจ้าตาคุณยูลจิกาตรมตรเต้เนปดาลุสไรธาเมียนกาตามมือตามดามไปเชื่อชุนทำไมนั่งเมียนในธาไปเชื่อชุนทำไมตรประพฤติเอาซ้อมรบมาเหมือนเจิงเต้อันเงียบัดคลุ้นหรือก็อย่างน่ะจ่าจิกาเป็ดบ่อเชิงประพฤติเฟอมันจะกำมันคลังคลาคือบาดคลวนเอางี้หายบ่อยเยอะมันจมรูจมเรียดาเปียหาวมะหาวปลานั่งเต้ก็บาดคลวนได้จ้านั่งโฟนบางโดนมวยขย่อมาโฟนปอดหาวมะปลาจ้าแปะป้อนแต่นึงปุกมาได้บางกาหรือบ่อหลุดใส่ทาตาปุกหรือบ่อหลุดใส่มุนระบอกไมกระห้องกวาดมีนตูนตีให้นังถนัดไว้ได้ดูก็เชื่อไปเชื่อจนธรรมดาเต้กวาดมีนถนัดเชื่อมันไตรกาเจ้าสังกัดคุมเลโบจ้าเจ้าสังกัดคุมเลโบนั่งมีนในทางกอดชีมันตรีรอตะการเนื้อขนมระบบลุนนอลตายคุณยังไม่ยิงจังตรมตรดาดเต้เมียนกอดเมียนทะเบินตรีกานั่งตามไปสังกมเรียนยมกมเรียนยมโจมาได้กมลุนนอลจ่าฟีนอนนั่งกอดเพอกอดเธออยู่ไว้จ้าสำนัวมวยจงกรายได้ขยมจองซัวตะลุกใส่คือแปะปอนแต่หนึ่งสถานภาพในกาลุ่มบ่าระบอบลุกใส่นึกน้องระบอบไมกระห้องลุกใส่บ้านปรับเมทีวีดำมาดังระบอบเวนี้ก็ดูจีอังสำนักกากาไปเปลือกเมงทาชีวภาพในการรู้เนื้อนึกนองระบอกไมโครฮอมนั่นคือประชาชนทำไมนั่นประชาชนจ้านั่งรู้เนื้อคือการตัวเตียนอาหารคือมันโดยคะแนนนุ่ยถ้าตาการตัวเตียนอาหารมันโดยคะแนนนั่นถ้าตามีการบังจ่ายอย่างไรได้หรือเต้หายตรงหุ้มกลางเงียได้เกจ่ายเอาประชาชนทำไมนั่นประชาชนจ้านั่นโดยคะแนนได้หรือก็มีแหล่งดักเข้าคะแนนได้จ้าย้ำวันจำเรียบเอาท่าไปเชียร์ชวนทำไมนั่งไปเชียร์ชวนจ้าตัวเฟอร์กาเนาเลียนท่านโดยเนีย
ต่เดียบบอพบขอเครียดอตาแต่เกมีนมีนละอาไว้ไว้ละเกบํารองอายุเนี่ยทำไมอดมีนไปเต้ยืงอาชบปานปันมานปันนังหายไอ้ทบก้านเอาเรียนทาดูขี้นี่จ้ายืงแถวอดเคลียนจ้าคุณนุษย์ขยมอสมนุให้สมรอวิทยาบรรโตเอาเตอร์สักการะอันตรายจิตบอกขยมสมกุลคุณสมเชยสาบริญญาเราอันตรายจิตThank you, Mr. President. สมอคุณลูกประเทศสมจำเรียบสู้ลูกลูกใส่เจ้ากรมไม่ติดกับเพียกได้ลูกใส่กันลองจะพูดว่าทำไมเราบอกลูกใส่โนรสิลนี้ My first question สมนูดำบงเราบอกยังคือสู่บรรโต question that my colleague had พี่สมนูได้สักการะเราบอกยังเติบโตบานสู่ said that your husband ลูกใส่บานในยัยท่าพอดีเราบอกลูกใส่จะครูเป็ดโยเทียนขนมระบอบลุนนลตาขอดเมียนพระใดลูกใส่เมียนปนสะปนาได้เมียนถนนตระสะปนาได้ถนนสะโตจะมองไหมสะใบสะบุญโจน้ำถนนเธอสะบุญนี่แต่ได้มาขนมระบอบไม้กระหอบนั่งกินอ่ะปุ๊บละงงละงงอ่ะกีตาปะได้ขยมกายมวยเงินโตทุนหลอดหนักกายมวยเวียดกีโยเต้าสำรับอันนี้เงินเยอะได้ให้ขมายนักโยเต้าคือขมายมาไปเป็นนิดมาไปราคุ้มหายนางประเทียนภูมิประเทียนภูมิน้องภูมิน้องใบเนี่ยมาไปราคุ้มเปลี่ยนเพลิงเปลี่ยนถ่าปีเนี่ยเทียนนั่งเปลี่ยนยมจับเปิดเตาย้อนยำเคยจะใบเนี่ยนะตาดาเปิดใบชายอะใบชายเปิลเมซาจัดสมบูรณ์ยำมาเนื้อก็หาวอาปะเทียนภูมั้งอะหมอสะซัวเนื้อจะลาคุมเกตาเกียดบ้านสำหรับตัวได้เต้เมียนชโลมเอาไปจะลาคุมปีหน้าเทียดเนี่ยโยปะต่อตายนี่เฉียดเปียดอซาโยหุยครัวนี่เต่าต้องออกขณีปีนั่งให้นั่งตาประเทียนภูมิใบนั่งเต่าต้องออกขณีจ้าหยมานก็หาวมาช่วยการใบยืนจัดบุญเวียดนามโจยThank youสมอคุณลูกใส่ลูกซึมซึมสู้จำนวนมือจำนวนอันปีกาจมอปินิดระบอบเมดักนอมขมายกระหอมได้ลูกใส่บานเลิกลาเนี่ยดำใบจองบานโพลมินลมอัดบันเต้งอันปีดำนาเตียสนาไก่ระบอบเมดักนอมเตียงนู่สมลูกใส่จำเรียบจุนอองจำนวนจำเรียบตามได้อาจองจำปราบตัวบานถัดตาเมดักนอมนั่งบานมอการะทานกางเงี้ยนั่งนุ่มเป็นหน้าได้ลูกใส่บานเคยนึงกวาดมากาทานโอจะบอกนู่กองไรน้องกอดนอที่เพลินนั่งไรแต่หมอกนั่งนำมาป้อนบัวนอจันเปิลตายย้อมมันจำใครเต้มันดังเยอะใครใดแค่บุญหรือใครบุญใครพรำเต้อาจารย์จำใครเต้ผัวยืงจำนวนนั่งดังใครปรังใครก็ดาวก็คือจีบลายจีบลายจะรกจะให้เคยกวาดเต้าปิดประกอบเมนจ้ากอดเต้าบังพ่อผมพ่อจอลนะดำใบปังรังปังริกโกนโยบายประกอบกอดเจนเนะกัดเจนโกดเนื้อเนื้อเวียประเทศกัมพูชีน้องระบอบน้องระบอบจะกัมพูชีประเทศเถื่อนไตแต่กอดกัดเจนโกดโดยกัดข้อกัดเป็นลิกยำซ้อนทานจังกอดกัดข้อจังเฮียมจังดังตากอดบานสลายกาไงผมเปิลใครไปตากอดทากอดมันบานดังได้เมียนสำลับประชีจุนโดยเนตเตตามูลหัดไอ้บานเจกอด
นี่ยเย่เปียอ้อตังนี่รู้สำลับประเทศจวนน้องจับตังไปยืงใบหนุ่มไปเมาหลุดเปียใบน้ำผมใบแค่มาเพยไงให้กอดคล้อยถอดดังบ่ท่าสำลับเถิมน่ะมาค่ายหรือก็ละก็ละน้ำไอ้คนท้าอ้อมาน้ำดีก็ละน้ำท้าแต่สำลับเจียูดูเรียจังเวียนมันดูรอบเรียนเนี่ยได้ไปเจียจวนขมายรองกลัวได้สลับได้สนาได้ขมายขมายสำลับขมายนี่เองจะตามูลเหตุไอ้ยมจังไอ้กอดบังพลื้อเรื่องนี้ตาเมียนน้าเน่าไปกราวขนองกอดเตี้ยกราวไปกอดจ้าลูกใส่ชายตอบแต่หนึ่งสำนูได้เพื่อกี้เปียกป้อนสู่ลูกใส่จะบานเฮยเฮยเสร็จจงกร้อยลูกใส่เมียนเสร็จนองกาตั้งสำนูสู่ในเนตีจงกร้อยในกิจกรรมนาคาสนับตะไคร่กำบวบลูกใส่เอาอย่างแบบนักดอลกะนองกาตั้งสำนูจะกำเอาเมียนกาจะบกจะบอลหรือเวียงกำลองเปลในลูกใส่ได้แต่พอเราตะไคร่กำในปีนี้เฮยหนึ่งไปเรียได้ลูกใส่ตัวสุดโครงการตั้งสำนูตัวจนจบเจ้าช่างสมลูกใส่ดำรงในสมาร์ดได้บอกลูกใส่ดำไปดับในสำนูไอ้บ้านให้คลายตอบตัวนังเพียบจำบ้านในวิชาลับเพียบในสำนูได้สู้ตะบานเฮยขณะลูกใส่ยีจะไปเจอไปไอเมียนปัญหาไปเจนจะเจนปีพอดปีสำนูได้เบียมันจะเพียบจำบ้านโครงการคลายตอบหนึ่งทีดังไม่ยังประกันและเบื้องการจำนาการในที่สามนาการยังไงออกหลักเพียบนึงตามปีเวลีได้ยังมันกำหนดแต่ปลุกยังกำหนดฉบับล็อกนองการสลับตะไคร่กำสะใส่มุ้ยมุ้ยดำนังเราวันนี้มาแนบนั่งยังมันกำหนดฉบับล็อกดังไม่เอาการพิจารณาดาวนักบานเลื่อนสมเชยลูกดำนางทราบเรียนย้ายไปต่อสำนูต่อรถติด Thank you Mr. President สมอคุณลูกเทียนMs. Kumlan, can you tell me how many people were at the work site on the day that the leaders visited? Mr. Kumlan, can you tell me how many people were at the work site on the day that the leaders visited? Mr. Kumlan, can you tell me how many people were at the work site on the day that the leaders visited? Mr. Kumlan, can you tell me how many people were at the work site on the day that the leaders visited? Mr. Kumlan,บูมตึกจ้าทรอนมาอาจารย์ทานมาเนี่ยบทสอนทานสมานมานเท่าที่ใบบุญรอยเนี่ยThank you and what did you see the leaders do สมอคนไทยลูกสไลบ้านเคยมีดักนอมจังลูกเฟือไว้แหวนเอาไปแดดปุกกอดตัวติ่นดูปุกกอดเต้าอดมินเฟือไว้กอดดาวทำลายกอดอลไอฟัดไปเนี่ยอลไอฟัดไปนึงทานเนี่ยทำลายที่จีเฉียวบูมตึกตัดสไลดัดสไลบ้านเฟือบ้านเสาชนบ้านหายตาใบเต้าตัวมวยเต้ากอดดาวยี่มวยเทียนพูไม่กระนักคุ้มดาวดาวเนี่ยยี่ชั้นตัวจ้าให้แต่มกกอดอันปราบที่เด็ดท่าโยตักนอตกิเหตักนอตมาใจไปนั่งกิพงเหตักนอตมาใจมาเอาแฟนบุญเชียกิเหตักนอตใจตักมกท่าเออตักนอตเธอแอมดักบ่ไปด่านบ้านดักแทนสลาไม่จีเน็ตเน็ตยังจำสบายแต่มกคือออยโยตักนอตได้หกจ้ากอดเต้าอยู่มวยขี้เนี่ยกอดเต้ามวยขี้เนี่ยดังกอดเต้าประชุมขี้เนี่ยจะนุ่มขี้เนี่ยเราก็ไล่หน้าเทียดยังมาดังไงบอกยังเราปรังอะไรได้นะกอดเดาขี้เต้าจ้า Thank you and can you tell me สมอคุณน้อยสมลูกใส่จำเรียกชุนตลาดกาบันเตจบันบันเตจอังปีอังประชุมกันประชุมในลูกใส่เติมในใจบันมิ้งนั่งกันประชุมยังไม่มีส้มส้มอยู่นู่นอ้อส้มดองเทียนจองซัวปีอยู่นู่นไว้ส้มดองเทียนตอนเรื่อย
You just mentioned a meeting that was conducted while the leaders were there. Can you please tell us more about that meeting? Thiên con tàu tàm qua tầng ọt tại nhóm nào đây, đây là gà thòm đà. Đó bê dương hộp bài hơi, bê ngày trông. Kì bà chung bạp dương thà, ao dương bằng rừng côn hô. Bằng rê cho chạp hơi, khi nông được viên dạ bê. Đọc ngay ai cô có lạc khai đi, lịch bạc đây. Ở bằng rừng côn hô, chị cho nó chạp mà đó, tư mà cả lại tiệt. Tại quạt máu mình đang về chùm ấy phép mấy con nhưng mà đang ấy trời thank you very much on the case file Nếu có nông xâm nông rương ai kia xa ở bầy lờ môi bầy bram Trong ngày tí xam sập khai mê tân nà một phòng bồn rồi chắc sập rộng bí Đài là kỳ bàn đo tung cất tỷ dụ tổ đo sọc trạm cõng Đài trọng bàn bạc ca tam vật sụ Nè bê lộ Nhưng ai cho khơi nông ai kia xa ở bầy lờ ปีกุมภาพันธ์2017ta lúc xảy nấu nực hơi ai nực hơi thế lọc đè đập lư tam vật trụ đè cái bàn đò mẹ đại cất tử du có thể tung cất tử du tôi ao sọc tam cọ thế đó là cái tử du nhóm ở bàn lư ở bàn đang nghe vào nhóm cái ô đọc nực hơi này Kỳ tha sọc trăm cọ, mà rồi trăm nắng. Chỉ sọc đại miên, miên, miên là o, lo chừng kì. Sọc trăm cọ, mà rồi trăm nắng là o. Kỳ bàn hộp phòl xa lần. Ta mê đầy ấy ấy, kỳ tử dụt tụng chị ấy, nhưng mà đang lưu ra mê con tha. Kỳ ông ca thân nạ lư, kỳ bà sao sọc trăm cọ. Và trọc trọng có những phụ lực cảm bản là tăng phó là sâu, tăng có bốn và lái sọc tăng ơ. Chà, nóng khăn ông bỏ cảm chiếc chiếc thực tay nóng chà. Ms. Kumlan, do you recall lúc xảy cầm lón lúc xảy nôn được khơi màn thế cả tôi vừa tiết sản ác cây dựa mê đặc nòm chọn khu Muốn về lúc xảy chăm thế thật ta sọc trăm cọ bàn tổ tu tung cỏ hôm cất dù nâng muốn về mê đặc nòm nâng tôi nóng rưu cọ cõi về mê đặc nòm tôi bị đất mơ cả lại cả thằng càng nghe nâng Ta ơ ta tu tục nóng nhóm ọt đăng à đà kê dây prap nhóm nâng Vậy bạp nhóm nâng, mình đang chơi ngay ná bần bóng bọn bọn ở chất bèl. Chất bèl bèl là dương bông xâm rõ ca nghi nâng. Chà, bần mình đang chơi khai ná ngay ná tung ấy, còn đang ở khẩn đang ở kia thả ong ca xa xa. Hái bạch mê tính ở dương bạch đạch nhà, cầm ai vô chương tàu tuốt nâng con vọt xa, chà. Thank you, Ms. Kumlan. Some are going to look like Kumlan, some are going to look like Kumlan. Different topic now.
บรรทออตุปเทียนบอดเซงปีนี้You've already told us. ลูกชายบ้านจะเป็นชุนอังจะมุ่งจะเรียกการปีปรึกมิ้งก็โดยเจริญศิลนี่คลักละหายคำปีกาจับคลุนได้ระบาดลูกชาย Can you tell us? Did you ever see anyone else? สมลูกชายจะเป็นชุนอังจะมุ่งจะเรียกเมื่อตาลูกชายได้เมียนบ้านเคยเนี่ยแกจับคลุนเนี่ยน้ามันเนี่ยกล่าวปีได้ลูกชายหนึ่งติดเตะนกนกสะกอระบาดลูกชายนั้นแกจับโยเต้าเปรย์หยุบยังอ่านมันเคยไงแต่เปลือกแล้วบางกิ๊กซับนี่ร้อนเนาะถ้าก็ย้อนเนี่ยสมุนเต่าบาดอ่ะก็ย้อนเต่าบาดอ่ะเปลือกยังเต่ากวาดทานกิ๊กซับแถบอ่ะก็ย้อนแต่เปลือกยุบไปอ่ะมันย้อนไงยังเคยไงจ้ะแต่จอบเนี่ยมันลองมวยมันลองปีก็อัดอ้อยลือโซ่ไงย้อนเต่าโดยชงัดดำนางสัพพิญญาตาขยมยุลทรมตรดารเตถาครอยปีกาฉับคลุนเปยุบนังเฮยปรึกหลังยังดังทาคีบานฉับคลุนแนะนำแนะปยุบมิงตาเชิงดารเตดังจังดังครุกเนียไพ่มาแดดเปยุบอัดเฮียนเย่นี้แต่เย่นี้หลายเงินเข้าไปลบดับเกดาเกียนตอมยังหลบดับยังจะนมนี่ไอ้คลาจะปิดเซ่หนักแต่ได้เบียนไปได้ปุ่นหลบดับมอมให้แบบแต่ขย่มหนักไม้ขย่มไม้เกิดดับได้แต่ใจมันเศร้าหนึ่งยอไปแต่เบียนไปได้ปุ่นเลยยอเต้าสัตว์กาเป็นอ๋อยอเต้าเรียนสู้นกแข็งจันดังนกไหลนาก็ดังยอบาดหดจ้าสมนุนตาลูกใส่อายปันประมาณจำนวนมนุษย์ได้ลูกใส่ดังท่าเก็บบานจับคล้วนนึกน้องสะกอบอกลูกใส่ได้หรือเต้ดังปันพลิกหมู่บ้านได้จับคล้วนเอาภูมิเงาปีนั่งปันพลิกหมู่บ้านได้ยอสามสับผมวยน้ำมาค่ายไอ้จ้าสาปริญญาสมอคุณลูกชายกุมลอนตาพิจิจุนทำไมเชิดตึกดาวในการจับคล้วนคลังเชียงปู่พิจิจุนจ้าดารุเตคลังแมนแตนพิจิจุนจ้าตั้งไปย่อมโจนาปีจันทร์วิกนุ่มปิ้งแต่นาสกสามก็อ่อนเมียนเขินบาดจีจุนจ่าฟองบาดตาจีจุนทำไมโทษจ่าสัพพิญญาสมอคนลูกใส่คำหลอนลูกประเทศนึกขนมสมนมเรื่องนึกขังไอกิสาอีใบเลือบุญโซนประมใบใบคือเชื่อบัญชีเนตโตเชนมอปีครังแต่ฉันเมื่อมติสันสกครังแต่ฉันได้ดับบัญชีบุคคลมือชุมนุนได้เกจตุกทาหมอกปีภูมิกำเนิดบอกดำดังระเบิดนี้คือธนงรุ่งเรืองขึ้นส้มอันยาดบังฮันไอกระซาในเตาดำดังระเบิดนี้ทัตตากอดสกอลนาคลักในขนมบัญชีนี้ได้หมอกปีภูมิบอกกอดดารุเตโดยใช้ส้มลุกเทียนอันยาดขึ้นอันยาดเตรียมรถบาร์ตลากาตัวไอกระซาจะกระดาปีสาปริญญาโรงอันตรชิดเจ้าตือจูนดังมันดังรับประเวณีบินเด็ดMiss Kumlan,
អង្គសហប្រជាអន្តរជាតិលោកស្រីគឹមឡនហើយនៅក្នុងចំណុចដំបូងអង់គ្លេស ERN 003 239 48ខ្មែរ ERN 00 06 80 26 26ហើយបារាំង ERN 00 77 78 88 94You will see លោកស្រីនឹងឃើញឈ្មោះមនុស្សអុកចាន28ឆ្នាំហើយអ៊ុំគុន39ឆ្នាំអាយុតើលោកស្រីស្គាល់ឈ្មោះមនុស្សទាំងពីរនាក់នេះដែរឬទេឈ្មោះលើធ្លាប់ឮឈ្មោះធ្លាប់ស្គាល់តាំងយើងនៅកងខាងកងត្បូងសាលាឃុំលេបោហើយគេនៅកងខាងជើងចាស្រាប់លឺឈ្មោះនេះឈ្មោះលើអ៊ុំឆនេះចាស្រាប់លឺឈ្មោះនេះហើយនៅឈ្មោះច្រើនទៀតដែលខ្ញុំស្គាល់ហើយមិនដឹងជាមាននៅក្នុងនោះអត់មានឈ្មោះងន់ឈ្មោះអីទៀតThank you very much. ដំណាងសាភិញ្ញាសូមអរគុណលោកស្រីអញ្ចឹងសូមលោកស្រីទៅមើលចំណុចដែលខ្ទាស់ទី2នៅលើឯកសារហ្នឹងមានឈ្មោះ2ទៀតដែលខ្ញុំចង់សួរលោកស្រី And this is at English ERN English ERN 00 323 39 61 62 Barang ERN 00 77 88 86 65 And Khmer ERN 00 06 06 80 80ឈ្មោះទាំងអស់នោះគឺថាតឹបតេងគឺអាយុ40ហើយពុតងែតគឺថាអាយុ46ឆ្នាំ Do you recognize either of those names? តើលោកស្រីស្គាល់ឈ្មោះពីរនាក់នេះទេបាទអត់ស្គាល់ឈ្មោះពីរអ្នកនេះដល់គេនៅខំភូមិណាព្រោះឃុំលបោមានទាំងអស់8ភូមិ8កងឃុំលបោមាន8កងចាអត់ស្គាល់លបោនឹង8កងអូខេ Thank you Miss Kumlon តំណាងសហប្រញ្ញាអន្តរជាតិសូមអរគុណលោកស្រីគឹមឡនWe'd also like to ហើយខ្ញុំក៏ ask you about សូមសួរលោកស្រីអំពីថាតើ you have ever asked to participate in គេធ្លាប់ឲ្យលោកស្រីចូលរួមនៅក្នុងអង្គប្រជុំណាមួយដែរឬទេនៅពេលដែលធ្វើការនៅសហករណ៍នៅពេលនោះអង្គប្រជុំនៅតាមភូមិប្រជុំតម្លៀងជាញឹកញាប់តែមេទីងធំមានមក10ថ្ងៃម្ដងឬ20ថ្ងៃម្ដងហ្នឹងមេទីងធំមានតមុខអ្នកទៅច្រែកជេរខុសអ្នកចំហចាត់តាំងហ្នឹងមេទីងធំទៅនៅវត្តលបោនៅកន្លែងប្រៃទៀលហ្នឹងមេទីងហើយបើជុំតាមភូមិញឹកញាប់ចាយើងអ្នកស្ដាប់គេយើងចាំអាគេប្រើផ្ដាច់ណាបង្កើនពលកម្មជំរុះជំរះសក្តិភូមិចោលមានប៉ុណ្ណឹងយើងអត់មានWould anyone in the meetings ever make any complaints? តើមាននរណាម្នាក់នៅក្នុងអង្គប្រជុំធ្លាប់បានត្អូញត្អែឬតវ៉ាអំពីជីវភាពរស់នៅក្នុងសហករណ៍ដែរឬទេ?ចា៎មានត្អូញត្អែថាហូបអត់ស្អាតនៅហូបបាយអត់ស្អាតធ្វើស្រែខំធ្វើស្រែបានផលច្រើនតែស្រូវដឹកបាត់អស់អត់មានអីហូបតើហើយអត់ហ៊ាននិយាយឲ្យគេឮទេអូនអើយប្រាប់គ្នាយើងឯងតើគេឮគេចាប់យកទៅបៃចោល
จ้าตำแหน่งสถานะตาลุกไส้บ้านดังเหตุการณ์นามุ้ยท่ามีนานามันเนตโตวาหรือก็ตัวอินทไอนุขนงองประชุมให้ครอยมอกตรบานกิจับคลุนยกเตาดาริเตขนงองประชุมอเมียนาเฮียนหาบมอดมุ้ยซะตาเปย์เยอะมากจ้าตาเมียนซับเนี้ยตาเกลืออัดบานจ้าน้ำนางสัพเพญาลูกประเทศขยมเติบเต็มบานขยมเมียนสนัวปีเตียนขยมสมอัญญาตดำไปบรรโตอัญญาตไปบานเลื่อนผมพอดไอ้ทัวใครๆจะบานให้นะไปไปเลี้ยเอาให้สัพเพญาบาทขยมหนึ่งสัวโดยใครๆลูกชายคุณลานสมลูกชายชมเรียนธนาคารทัตตาลูกบันลูกชายบันดังอัมพีหาจนจีดเวียดนามหรือครอมครูซาขมายครอมรูนาวขนงคุมหรือก็สหกรชมลูกชายเทกาโนจากเคยนับตอบแน่ตุ้งมวยขี้ดอยตัวจนจีดเวียดนามมาครูซาในจุนจิตกรรมเจียกราวยายไปลานไปลานเนี่ยเวียดนามก็ไปลานเนี่ยเฮ้ยครูซาเมียนพระใดเมียนแบบปวนตุ้งอ่ะใจตุ้งผองกดตุ้งดาวตะมุกให้ยังหุบเลียดดาวมากราวดาวเมย์กองเมย์กรมเมย์เคยจังเก๋ก็จัดชะมุกปัญจูนกอดเก๋ตะปราบกอดทากจูนกอดเต้าเวียดนามวิ่งบ้านบัวน้อยจัดมามวยจับเกย์เป็นชูนก็เต่าเวียดนามเว้นตามกาเป็ดเจี๊ยบเบ็ดปุ๊บปุ๊บปนละเกย์กับเหาะบอกปลาเกย์บอกชูนก็เต่าเธอจะรุนกรรมสำลับมันดังเจี๊ยบสำลับในนาได้ตีครัวซาเมียนโกนโต้เมียนพระใดเมียนปนไรมาไรเต่ามอลีพวกยมเทียบตูมเลยมอลีเลียธาประเทศกองที่เอาย่อมจะสกวิ่งย่อมอ้อจูนย่อมจะสกวิ่งให้กอดอ้อให้กอดมาเลียเต้าให้บัดอัดเมียนดังคือสำหรับนาจ้าอ้อให้บอยสาเพียงตาลูกใส่ดังดาวดิบนะถ้าคราวมอกขยโยงเนี่ยตึงนุเธอสำหรับดังดอยระเบียบถ้าพวกมาก็ฮ้อมเมียนจับแดมันดื้อลุยจมลงดอมลงเอ้ยทายโยเต้าเปรยุบเต้าสำลับเจ้าแล้วดังตามระเบียบนั่งระเบียบถ้าพวกมาก็ฮ้อมมันอายเป็นจูนจนจีดเวียดนามการเจียกราวนั่งเต้าประเทศเมียนนายโยเต้าสำลับเอดาวดังดอยซาเขินระเบียบระบอบแดโคเข้ากับสำหรับเมื่อกี้แล้วดังตามระเบียบจ้าตามระเบียบนั่งโยต่อสำหรับเราขมิ้นกิดอนัตตาชีวิตมันดื้อรู้หมอคอมรู้คอมหกใบจังรู้ครุกๆนี่แต่โยต่อสำหรับโดยจะสัตว์ทิพย์เดชานบ่าอกุลลูกไตรกำล้อนเลยนี่ออกไปเปลี่ยนสำหรับสาปริญญาเฮ้ยแล้วก็ดอปิลสำระให้ได้เอาเงินไปประกาศสำระจะไปปีนี้เติร์ดโฮนดอมองใบในส่วนมาเชิญโจวิ่งจะไม่มาโตกันจำนาคาสามนาคาคนไทยรอตบาตลาคาสำรวมรวมดอสกไลสำระในขนมดอสกไลสำระสำรวมดอสะดำนักรับรณีรูปนี้ในขนมอยากปีนในการชมสำระยังเอาเงินก้อนตลอดมาการดอสกไลกรรมในขนมประตูสามนาคาในวิ่งไอ้บานมุนเอาเงินได้โจมาการประตูสามนาคาสำระฉันเจ้าสมเจงกราบเช้า